Please subscribe our channel. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ ఫుడ్స్. ఈరోజు మనం ఎంతో రుచికరమైన బ్రెడ్ హల్వా చేద్దాం. ఇప్పుడు మనం బ్రెడ్ తీసుకుని చిన్న చిన్న ముక్కలుగా కోసుకుని ఈ విధంగా చిన్న చిన్న ముక్కలుగా కోసుకుని పక్కన ఉంచుకోవాలి. తరువాత స్టవ్ పై పాన్ పెట్టుకుని దాంట్లో కొద్దిగా నెయ్యి వేసుకొని కొన్ని కిస్మిస్లు, జీడిపప్పులు వేసుకుని బాగా వేగేటట్టుగా వేపుకొని ఒక ప్లేట్లో తీసుకుని ఉంచుకోవాలి. తర్వాత మరి కొద్దిగా నెయ్యి వేసుకుని అందులో బ్రెడ్స్ని వేసి బాగా రంగు మారే విధంగా బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా వేపుకున్న తర్వాత వీటిని వేరొక ప్లేట్లోకి తీసుకుని పక్కన ఉంచుకోవాలి. ఇప్పుడు ఒక పాన్లో 2 కప్పుల నీరు, కొద్దిగా పంచదార వేసి షుగర్ సిరప్ అయ్యే విధంగా చేసుకోవాలి. తర్వాత కొద్దిగా అందులో ఇలాచీ పౌడర్ని కొద్దిగా మిక్స్ చేయాలి. దీంట్లోకి హీట్ అయిన తర్వాత ఇవి మనం ఇందాక ఉంచుకుని ముక్కలుగా కోసి వేపు ఉంచుకున్నటువంటి బ్రెడ్స్ని వేసి ఈ విధంగా బాగా కలిసేటట్టుగా కలపాలి. ఈ ముక్కలన్నిటికీ కూడా షుగర్ సిరప్ పట్టేటట్టుగా కలపాలి. తర్వాత మనం ఇందాక వేపు ఉంచుకున్నటువంటి జీడిపప్పు, కిస్మిస్లను కూడా ఇందులో వేసి బాగా కలపాలి. అంతే, మనకి ఎంతో రుచికరమైన బ్రెడ్ హల్వా 2 నిమిషాల్లో రెడీ అయింది. థ్యాంక్ యూ ఫర్ వాచింగ్ శ్రీ ఫుడ్స్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.